여기 왜 와? 어? 그냥 와. 와, 행복하셨겠다 진짜. 뭐야? 어? 아, 엄마가 이 마사지 받는 걸 좋아해요. 혼자 가서 받고 막 그러더라고요. 나는 필요 없다. 최대한으로 엄마가 좋아하는 걸 다 맞춰주겠다. 다 고민했지. 뭐 좋아했던가. 그래서 마사지다. 어머나 부럽다. 아니 끝까지 좀 봐주세요. 어땠나? 와, 일단 옷 갈아입고 자더니 여기 같이 들어가는 거야? 저 친구 아는 건 하나씩 그러든가 말든가. 아니 갑자기 웬 마사지? 얼굴 화장 곱게 하고 왔더니. 그러니까. 그런 매력 없는 거야. 당황했어요. 그럼 물어봐야 되잖아. 마사지 받으러 갈래? 그럼 나 그거 마사지 싫은데? 그럼 그래 그럼 네가 뭐 할래? 이렇게 물어봐줘야 되는데 무조건 일단 가잖아요. 예, 안녕하세요. 안녕하세요. 예. 자기 하고 싶어서 지금 온 거 아니야 지금? 난 저기 세게요. 허리 위주로. 특별히 불편한 데 있으세요? 전체적으로 다 전체적으로 피곤하세요? 아파요. 아, 네. 손만 대도 아파요. 살살 해드릴게요. 아니 저 마사지를 봉원 씨가 해줘야 되는 거 아니야? 그런 건 줄 알았어요. 그러네. 아파요. 저는 지금 온몸이 다 아파갖고요. 마사지 받을 수 있을 만한 상태가 아니에요. 네, 살살 해드릴게요. 네, 온몸에 몸살기가 있어요. 그 몸살 기운이 있어갖고 컨디션이 굉장히 안 좋았거든요. 이렇게 몸을 막 주무르면 온몸이 아파요. 멍든 것처럼 아파서 오늘은 정말 전 마사지를 좋아는 하지만 오늘은 아니었거든요. 두 분이서 마사지 처음 받으세요? 네. 혼자 오실 때는 항상 술 드시고 오셔가지고 이거는 술 냄새가 안 나는 거 보니까 네, 약주 하나 오셨나 봐요. 오늘 술 안 하고 왔어요. 네, 술 먹고 여기 왜 와? 밤에요? 낮에. 흙이 돼서 마시고 오는 다음날. 재밌네. 설마 아침까지 마시고 오겠어요? 마사지 받고 저희가 사우나 해야 풀려. 그렇지. 여기 소문 다 났구만. 아우 예. 근데 원래 이렇게 마사지 받을 때 시끄러워? 소리가 나가잖아 원래 들리면. 악기네요, 그냥 악기. 만지면 만지는 대로 소리가. 의미가 달라. 좋다 거기. 좋다. 소리 좀 내지 말아봐. 어? 아무 소리 내지 말아봐 좀. 아니 이게 소리가 나와야지 시원한 거라니까. 종 안 쳐? 종? 끝나는 거 종 안 쳐? 좋아. 종이 왜 이렇게 안 치는지. 뭐 이상한 것 같던데. 미웠어요. 내가 원하는 거 해준다고 드림맨으로 왔다면서 자기 좋은 것만 그렇게 하고 있으니까 꼴보기 싫더라고요. 그 장난 좀 찾자. 뭔지도 모르고 또 따라가는 거예요. 빨리 와 그냥. 가는 게 겁나. 뭐 어디가 여기 이리 와. 이런 거 먹지도 않잖아. 그러니까 내가 먹어준다니까. 내가 언제 이런 거 하지? 이런 거 안 먹잖아. 종 쳤으니까 하는 거지. 뭘 먹어줄게 누가 먹어달래? 빨리 와. 밥을 먹자고? 앉아. 안으로 앉아. 편한 자리에 앉으셨는데. 여기 앉으라고. 내가 좀 편하니까 앉자. 여기도 편해. 아니 여기 등에
안으로 앉아. 오, 진짜 달라졌네. 벗으면 되지. 그때는 몰랐죠? 네. 파스타 먹으면 되니 파스타가 그거 스파게티 아니야. 새우, 마늘, 알리올리오는 뭐야? 마늘로 맛을 내. 안주는 알아도. 뭐 먹을 건데? 이 표정 좀 봐. 안 먹을래. 먹어 그래 하나. 주둥이 대빨라. 그러니까 뚱해졌어. 배가 안 고파. 그래도 먹어. 파스타 먹어 파스타. 하나 한 잔 마실까? 아 파스타 먹으라니까. 여기도 파스타 있네. 나는 그러면 국물 먹을래. 무슨 국물을 먹어? 저기 스프 있을 거야. 스프. 아 이거 먹으니까 그냥 해서 뭐 남기면 되잖아. 밥을 먹으러 가자 그러면 배 안 고파? 뭐 좀 먹을까? 이런 게 순서 아니에요? 무조건 따라와. 근데 밥집으로 들어가더니 스파게티 그냥 시키잖아요. 먹으라고. 난 배가 부른데. 저는 사실 스파게티, 파스타 별로 안 좋아하거든요. 저는 잘 라면을 좋아하는데 애 엄마는 좋아하는 것 같더라고. 그래서 파스타 집에 가서 파스타를 먹으려고 시켰는데 무슨 좋아해요, 그게? 어쨌든 자기가 계획한 건 해야 되니까. 인터넷이나 봐. 음식이 이렇게 늦게 나오니 빨리 나와야지. 야, 나. 이제 시켰잖아. 잘 지냈어, 그래서? 잘 지냈어, 그래서? 됐지? 아, 이거구나. 응. 먹어봐. 이런 거 먹을 줄 알아? 왜 스파게티 먹지? 왜 안 먹어? 맛있다. 먹어봐. 맛있네. 여기 먹을만하네. 먹어 빨리. 먹어보지도 않아. 혼자 저렇게 먹잖아요. 아 그렇네요 진짜. 맛있다. 파스타를 이렇게 먼저 이렇게 덜어서 접시에 이렇게 먹어보라고 줘야 그게 드림맨인데 자기가 먼저 막 뒤졌더니 그걸 또 막 먹는 거예요. 껍질 내다 볼가줄게. 껍질 발라준대. 별짓을 다 한다 진짜. 배시시 웃네 그래도. 소스를 찍어서 이렇게 먹어야지. 근데 저렇게 계속 쪽쪽 빨고 또 막. 소스를 찍어서 이렇게 먹어야지 맛있지. 국물 맛있다. 국물이 시원하다. 국물 찍어서 먹으니까. 먹어. 맛있는데? 안 뜨거? 뜨거운데도 참고 하는 거 아니야 지금. 뜨거운 거 잘 만진다. 뜨거운 거 잘 먹고 잘 만들지. 남자들이 홍합이나 조개를 까준다는 것은 모든 걸 다 버린 거예요. 그런 게 어딨어요. 그거 아니야? 맞잖아. 지금 그거. 결혼하고 처음이에요. 홍합을 까기는커녕 그런 거 먹으러 오지도 않는 사람인데 물론 손가락으로 빨아가면서 또 그걸 잡고 빨아가면서 자꾸 근데 부부니까 그런 건 뭐 사실 비위가 상한다고 안 되지만 계속 빨았다고 다시 자꾸 고맙게 잘 먹었어요. 맛있게. 뭐 또 사고 친 거 아니지? 뭐라고? 사고 친 거 아니지? 무슨 소리야? 왜 그런 거 있잖아요. 좀 이렇게 잘해줘. 알아 무슨 마음인지. 아 오늘 드림맨이라며. 오늘 그럼 하루 종일 나의 드림맨이 되어주는 거야? 내가 원하는 거 해주는 거야? 아 내가 스케줄 다 짜놨어. 내가 오랜 대로 가면 돼 그냥.
기대해도 되는 거야? 그럼 눈물이 날 정도다 진짜. 아, 나 울어야 돼? 그럼 울어야 돼 마지막에. 마지막에 감동의 눈물. 아, 내가 감동의 눈물을 울게끔 준비했어? 그럼 과연 제가 울까요?